오늘 아침 출근길에는 우산을 꼭 챙기셔야겠습니다. 전국 곳곳에 비나 눈 소식이 들어있는데요. 특히 내일까지 강원 산간을 중심으로는 20cm가 넘는 폭설이 쏟아지겠고요. 해안가를 중심으로는 초속 20m 안팎의 매우 강한 바람이 불겠습니다. 시설물 관리와 안전사고에 각별히 주의하셔야겠습니다. 자세한 레이더 화면부터 살펴보도록 하겠습니다. 현재 비구름의 영향으로 충청과 호남 등 서쪽 지방에 약한 비가 내리고 있습니다. 비는 점차 전국으로 확대하겠고 기온이 낮은 지역은 비가 눈으로 바뀌어 내리는 곳도 있겠습니다. 내일까지 강원 북부 산간에 최고 20cm가 넘는 큰 눈이 오겠고요. 수도권 등 내륙 곳곳으로도 최고 3에서 7cm의 눈이 내려 쌓이겠습니다. 오늘 아침은 어제보다 2도에서 6도가량 높게 출발하고 있습니다. 현재 서울 기온은 5.4도, 대구는 8.6도를 나타내고 있습니다. 한낮에는 비바람이 불며 예년 기온을 다소 밑돌겠는데요. 서울이 11도, 광주 14도로 예상되고 있습니다. 눈비는 내일 새벽이면 대부분 그치겠지만 동해안은 오후까지 이어지겠습니다. 내일 아침에는 서울 기온이 0도까지 떨어지는 등 때늦은 꽃샘추위도 기승을 부리겠습니다. 또 오후부터는 황사가 유입되면서 서쪽 지방의 대기질이 점차 탁해지겠는데요. 비와 눈에 황사가 섞여 내릴 가능성도 큰 만큼 앞으로 발표되는 기상 정보를 꼼꼼히 확인해 주셔야겠습니다. 지금까지 YTN 신미림입니다.